పెరిగిన పర్వతాలు, నదులతో చుట్టుముట్టిన ఆర్వన్ అనే రాజ్యంలో ప్రజలు శాంతిగా జీవించేవారు. ఆ శాంతికి కారణం జ్ఞానమయంగా పాలించే రాజు వీరాన్. ఇతర రాజుల కంటే విభిన్నంగా వీరాన్ ప్రజల మధ్య తిరిగేవాడు. వారి కథలు వినేవాడు, పేదలకు సహాయం చేసేవాడు, యువతను సలహాలు ఇచ్చేవాడు. ఒకరోజు ఒక శక్తివంతమైన శత్రువు ఆర్వన్పై యుద్ధం ప్రకటించాడు. మంత్రిమండలి వెనుకకు తగ్గాలని సూచించింది. కాని రాజు వీరాన్ ధైర్యంగా నిలిచాడు. యుద్ధానికి ముందు రాత్రి వీరాన్ ప్రతి సైనికుడి గుడారానికి వెళ్లి ధైర్యమిచ్చాడు. వారి పక్కన నిలిచాడు. ప్రభాతాన వీరాన్ తన సైన్యాన్ని ధైర్యంగా నడిపించాడు. వారు తక్కువగా ఉన్నా రాజు ధైర్యం వారికి శక్తిని నింపింది. విజయం వచ్చింది, కాని కొంత నష్టంతో. వీరాన్ పడిపోయిన యోధుల మధ్య మోకాళ్లపై కూర్చుని ప్రతి ప్రాణం కోల్పోయిన వారికి కన్నీటి నివాళి అర్పించాడు. ప్రజలు ఆ రోజున ఓ పాలకుడిని కాదు, నిజమైన రాజుని చూశారు. హృదయంతో నడిపినవాడిని, ధైర్యంగా పోరాడినవాడిని, మరియు ప్రజల బాధలో భాగమైనవాడిని. అన్ని కాలాల తర్వాత కూడా రాజు వీరాన్ కథలు నిలిచిపోవాయి. శక్తి కోసం కాదు, మానవత కోసం గుర్తించబడ్డాడు. అదే నిజమైన రాజు లక్షణం. రాజ్యం అభివృద్ధి చెందుతుంది. రాజు వీరాన్ తన ప్రజలకు ఒక వాగ్దానం చేశాడు: నేను ఎప్పుడూ నేను రక్షిస్తాను, ధరించిన ధర ఎంతైనా. వాగ్దానం అతని పాలన యొక్క పునాది అయింది.